नमस्ते डीएन फाइव न्यूज की स्वागत मुंदुगा मुख्यांशालु ज्योतिराव पुले को निवाळु अर्पिंचिन मुनिसिपल चेयरमैन जंजनम श्रीनिवासराव टीडीपी आध्वर्यंलो ज्योतिराव पुले को घन निवाळी पाल्गोन्न टीडीपी इंचार्ज एमएम कोंडय्य बीसी संघाल आध्वर्यंलो ज्योतिराव पुले को घन निवाळी चीराल श्री गंगा भ्रमरांब समेत मल्लेश्वर स्वामी देवस्थान भूमि अन्याक्रांतंपै अधिकारुलकु फिर्यादु चीराल मंडलं कावूरिवारिपालेंलो उद्यानवन शाख आध्वर्यंलो तोटबड़ी कार्यक्रमं चीराल इंजनीरिंग कॉलेजीलो एनसीसी दिनोत्सव वेडुकलु एनसीसी अधिकारुलतो पाटु पाल्गोन्न कलाशाल सेक्रेटरी कोल्ली रविकुमार चीराल गडियार स्तंभ सेंटरलोनी महात्मा ज्योतिराव पुले विग्रहानिकि मुनिसिपल चेयरमैन जंजनम श्रीनिवासराव वैस चेयरमैन बोनिगल जयसन बाबू पूलमालनु वेसी घनंगा निवाळुलु अर्पिंचारु नेटिकि महात्मा ज्योतिराव पुले मरणिंचि 132 संवत्सराल अयिंदन्नारु महिळलु इल्ल नुंडि बयटकु रावालंटे आंक्षलु उंडे रोजुल्लो सावित्रिबाई पुले महिळलकु अक्षरालु नेर्पिंचारन्नारु मोट्टमोदट महात्मा ज्योतिराव पुले तन भार्यनु उन्नत चदुवुलु चदिविंचि उपाध्यायुराली स्थायिकि एदिगेला चेशारन्नारु ఈ దేశానికి వారిద్దరూ ఆదర్శమన్నారు స్వాతంత్రానికి ముందే భారతదేశంలో బడుగు బలహీన వర్గాలు దళిత వర్గాలు నిమ్మ జాతులందరూ కూడా ఆరాధ్యదైవంగా ఉన్నటువంటి మహనీయులు బాబు జ్యోతిరావు పూలే గారి వర్ధంతి కార్యక్రమాన్ని చెరాల నియోజకవర్గంలో చెరాల పట్టణంలో వారి యొక్క విగ్రహానికి अंदर विचे पूलमा अर्पित निवा जी मरी आ महनी आ रोजुट साजिक परस्थित मार्चे विषय में चला कीलक पोषि वारी सतीम सावित्रिबाई फूले विद्य ने महिला विद्य ने मरी वो भारत देशा की एंत सेवल मैं आ महनी निवाद अदृत का भावस्तू मैं इकड़े वो अंदर प्रलाभ वार प्रसंगिस्टर अलागे आई एमएलए गार गण बलराशक्तिमूर्ति गारी सारथ्यों चीरा निजर्ग अन्नी कार्यक्रम चला चक्कर चुनक जो मुख्य ज्योतिराव पूले गारी 132 वर्धंति सदर्भंग चीराल निजर्ग पल मंदिर कार्यकर्ता कौनस अंदर मैं ज्योतिराव पूले गारी निवा जरूत मैं मन मुख्य मनमंदर ज्योतिराव गारी पूले गुरी मनमंदर प्रति वर्धंति जयंत जुटा मरी इंत भाग में यह ज्योतिराव पूले गार मरी वनबड़न कुल की वनबड़न तरगत अंदर चलो लेने वारी अंबेडकर गारू मरी वारी नड़क वारी भावल तो मरी अंबेडकर गारू इधर और भावजाल तो मरी बड़क बलहन वर्ग वार मरी चलोवी पार्लमेंटी असेंवी वारी मरी स्थान कल मंत्री उद्देश्य तो वो होरा महनी मरी वारी चीरों निवा यावत्त निजर्ग स्थाई वैएस कांग्रेस पार्टी तरफ अंदर चाल मंद मुनपल चैरम गारे श्रीनगर आत्म चैरम आये जय श्रीनगर आत्म मैं वेंकटेश बाबू गारी आध्न चीरा वर्ग में बहुत कार्यक्रम जो अला प्रति कार्यक्रम को मैं गड़ियार संबंध प्रति कार्यक्रम को विजयवंत सदर्भ में ना बड़क बड़े वर्ग के आशाजोति ज्योति पूले गार चला सेवल से आये वर्धन मन घन जो सदर्भंगे प्रति मनि की मन सेव चय भाग्य भावे वनकल गौरव भाव मन भविष्य में मन अंदर वेंकटेश आध्र्यो मन एमएलए गार आई बल आध्र्यो जन सेव चेयर मैं उन्मं मन सेवाली టీడీపీ ఆధ్వర్యంలో జ్యోతిరావు పూలే విగ్రహానికి పూలమాలలు వేసి నివాళులు అర్పించారు. ఈ సందర్భంగా టీడీపీ ఇన్చార్జ్ ఎంఎం కొండయ్య మాట్లాడారు. మహిళలకు చదువు నేర్పించడంలో సావిత్రిబాయి పూలే తొలి ఉపాధ్యాయురాలని గుర్తు చేశారు. ఆమె కృషి నేటికి ఆదర్శమన్నారు. ఈ కార్యక్రమంలో కౌత్రపు జనార్దన్, గంజి పురుషోత్తం తదితరులు పాల్గొన్నారు.
కార్యకర్తలతో ఆయన ఒక పూలమాల వేసుకొని ఈరోజు రావడం జరిగింది. భారతదేశంలోనే అణగారిన వర్గాలకి గుర్తింపు తీసుకుంటున్న వ్యక్తి జ్యోతిరావు పూలే. అదే కాకుండా వారి భార్య సావిత్రిబాయి పూలే గారు మొట్టమొదటి ఉపాధ్యాయురాలుగా భారతదేశంలో అనేక మందికి విద్యను కూడా ఆనాడు. ఆమె ద్వారా చాలామందికి విద్యాదానం జరిగింది. అలాగే ఇప్పుడు మనం చూస్తే బలహీన బడుగు వర్గాల ఆశాజ్యోతి అయినటువంటి బిఆర్ అంబేద్కర్ గారికి కూడా వీళ్ళే మార్గదర్శకులు. ఈ దేశంలో మొట్టమొదటిసారి బలహీన వర్గాల కోసం కానీ అణగారిన వర్గాలకి వీరు ముందుండి ఈనాటికి వాళ్ళని మనం గుర్తించుకుంటున్నామంటే వారు చేసినటువంటి సేవలు, ఆయన ఒక్కడే కాకుండా ఆయన కుటుంబం కూడా చేసినటువంటి సేవలు ఎవ్వరూ కూడా మర్చిపోవడానికి వీల్లేదు. ఇలాంటి మహానుభావుల్ని గుర్తించుకొని ఈరోజు అందరూ కూడా గుర్తు చేసుకునేటువంటి పరిస్థితి రావడం అనేది. చీరాలలో మహాత్మా జ్యోతిరావు పులే 132 వర్ధంతిని పురస్కరించుకొని జాతీయ బీసీ సంక్షేమ సంఘం ఆధ్వర్యంలో నివాళులు అర్పించారు. జ్యోతిరావు పులే సావిత్రిబాయి సమాజానికి చేసిన సేవలను వివరించారు. సంఘ సంస్కరణల్లో పూలే మహిళలకు చదువు నేర్పడంలో సావిత్రిబాయి నేటికి ఆదర్శమన్నారు. ఈ కార్యక్రమంలో బీసీ నాయకులు గుంటి శ్రీనివాసరావు, బత్తుల అమిత్ కుమార్ యాదవ్, బీరక సురేంద్ర, దామల్ల శ్రీకృష్ణ, బత్తుల శామ్యుల్, ఊటుకూరి వెంకటేశ్వర్లు, గోసాల ఆశీర్వాదం పాల్గొన్నారు. ఆయన వాళ్ళ తండ్రి గారు పూల వ్యాపారం చేస్తుంటే ఆ పూల వ్యాపారం ఆయన కార్యదర్శిని పెంపొందించుకోవచ్చు. ఆ జీవన విధానాన్నే మన బీసీలు కానీ భారతదేశంలో ఉన్నటువంటి బహుజనులు గుర్తించుకోవాలని ఈ సందర్భంగా ముఖ్యంగా తెలియజేసుకుంటున్నాను. ఎందువలనంటే వాళ్ళ నాన్నగారు పూల వ్యాపారం మొదలుపెట్టి ఆయన బాల్యంలోనే సావిత్రిబాయి పూలేని వివాహం చేసుకొని లిఖితము అక్షర జ్ఞానం లేనటువంటి ఆ రోజుల్లో తను భార్యకి కూడా విద్య అభ్యసించి ఒక పాఠశాలని నిర్మించి తద్వారా ఆయన అభివృద్ధి చెందుతూ ఒక 5-6 పాఠశాలను నిర్మించి ఒక 5-6 పేద ఉపాధ్యాయురాలని నియమించి చదువుని నేర్పించినటువంటి మహానుభావుడు జ్యోతిరావు పూలే. ఆ తద్వారా జ్యోతిరావు పూలే చేసేటువంటి దానిలో భాగస్వామి అయినటువంటి కారణం ఏంటంటే ఒక్కసారి మనం కనుక ఈ చరిత్రను పరిశీలన చేసుకుంటే భారతదేశానికి స్వాతంత్ర్యం పూర్వమే రాచరిక వ్యవస్థలో ఉన్నప్పుడు భారతదేశంలో వ్యాప్తంగా అనేక రాజ్యాలుగా ఉన్నటువంటి సమయంలో మనువాదం మర్రి ఓడలాగా ఈ యొక్క భూమిలో పోయి మనువాదం రాజ్యం వెళ్తున్నటువంటి రోజుల్లో ఆ యొక్క ఆయన పుట్టినప్పటి నుంచి ఎదురైనటువంటి ప్రతి సమస్యని కూడా ఆయన అధ్యయనం చేస్తూ పెరుగుతూ ఉండే కొంది ఎందుకు ఒక మనిషి ఇలా ఉన్నాడు, మరొక కుటుంబం ఇలా ఉంది, ఎందుకు ఈ యొక్క ఈ వ్యవస్థలో ఈ యొక్క విభేదాలు ఏంటి, ఎందుకు తక్కువగా చూడబట్టడం, ఎందుకు ఎక్కువగా చూడబట్టడం, ఎందుకు విద్యకి అర్హులు కావడం, ఎందుకు విద్యకు అర్హులు కాకపోవడం అనేటువంటి విషయాన్ని ఆయన మననం చేసి చర్చించి ఆయన మనసుకు తోచినటువంటి ఆలోచన ఏంటంటే ఈ బడుగు బలహీన వర్గాలు పేదలందరిలో కూడా ప్రతి కుటుంబంలో ఉండేటువంటి మహిళ మాత్రమే దానికి విద్యకి కనుక అర్హులు కనుక చేస్తే ఆ కుటుంబం మనం ఇప్పుడు చెప్పుకునేటువంటి పద్ధతిలో ఇంటికి దీపం ఇల్లాలే అని చెప్పని చెప్పుకుంటారు. ఆయన ఈ మహిళల్లో విద్యా జ్యోతిని విజ్ఞాన జ్యోతిని వెలిగించి అప్పుడు తన భార్యకి ఉపాధ్యాయురాలుగా తగినటువంటి ట్రైనింగ్ ఇచ్చి మహిళా కళాశాలలు పెట్టి మహిళల్ని తీసుకొచ్చి అనేక ఇబ్బందులు తన జీవితంలో ఎదురైనటువంటి ప్రతి ఇబ్బందికి పరిష్కార మార్గం ఈ విద్య ద్వారా మాత్రమే, ఈ విద్య నేర్చుకున్నప్పుడు మాత్రమే సమాజంలో నేనేమిటి, నాకేం కావాలి అనేటువంటి ప్రశ్న ఉదయిస్తుంది. ఆ ప్రశ్న గొప్ప న్యాయం దక్కుతుందని చెప్పేసి చెప్పినటువంటి మహానుభావుల్ని ఈరోజు మనం స్మరించుకోవటం మనందరి యొక్క కర్తవ్యమే కాకుండా వాళ్ళ ఆశయాల కోసం మనం కూడా ఏదో రూపంలో పనిచేయాలని చెప్పేసి కోరుకుంటూ ఈ అవకాశం ఇచ్చిన చీరాల శ్రీ గంగా భ్రమరామ సమేత మల్లేశ్వర స్వామి దేవస్థానం నూతనంగా ఎన్నికైన అడ్హక్ కమిటీ కార్యాచరణకు శ్రీకారం చుట్టారు. దేవాదాయ శాఖలో అనేక అక్రమాలకు పాల్పడుతున్న ఎండోమెంట్ మేనేజర్
తుపాకుల శివనాగదాసు ఆగడాలపై విచారణ జరిపించి చర్యలు తీసుకోవాలని కోరుతూ చీరాల ఆర్డీఓ సరోజిని తహసీల్దార్ జే ప్రభాకర్రావుకు వినతి పత్రాలు అందజేశారు. చీరాల మాజీ మంత్రి డాక్టర్ పాలేటి రామారావును కలిసి విషయం వివరించారు. అనంతరం చీరాల 11 పోలీస్ స్టేషన్ కు ఆఫీసర్ మల్లికార్జునరావును కలిసి శివాలయంకు సంబంధించిన 329/2 సర్వే నెంబర్లోని 3 ఎకరాల 14 సెంట్లు భూమిని కబ్జా చేసిన ఆసాది అంకాలరెడ్డి, అతనికి సహకరించిన ఎండోమెంట్ మేనేజర్ తుపాకుల శివనాగదాసుపై క్రిమినల్ కేసును నమోదు చేసి చర్యలు తీసుకోవాలని కోరారు. చీరాల మండలం కావూరిపాలెంలో ఉద్యానవన శాఖ ఆధ్వర్యంలో తోటబడి కార్యక్రమం నిర్వహించారు. పూల సాగు, కూరగాయల సాగులో వచ్చే తెగుళ్లు, పురుగు నివారణ చర్యలపై అధికారులు వివరించారు. ప్రభుత్వం అమలు చేస్తున్న పథకాలపై చీరాల మండల ఆర్బీకే చైర్మన్ కావూరి రమణారెడ్డి మాట్లాడారు. ప్రభుత్వ పథకాలను సద్వినియోగం చేసుకోవాలని చెప్పారు. ఈ కార్యక్రమంలో ఉద్యానవన శాఖ అధికారిణి ధనమ్మ అలేఖ్య పాల్గొన్నారు. మరి ఉద్యాన పంటలైనా మరి పూల సాగులో మల్లె తోటలు మళ్ళీ కనకాంబరాలు ఆ విధంగా అవి కాకుండా కాయగూరలు బెండ వంగ పచ్చిమిర్చి ఇవన్నీ సాగు అవుతున్నాయి కాబట్టి వాటికి ఏ విధమైన మందులు వాడాలి పురుగు మందులు వాడకం తగ్గించి మరి ప్రకృతి సిద్ధమైన కొన్ని మరి ఈ ప్రకృతి వ్యవసాయం వాడిచ్చే జీవామృతం కానీ ఇంకా కొన్ని ఉండి వీటి వాడకం వలన రైతులకి తెగుళ్ళు తగ్గి మరి ఇంకా దిగుబడులు పెంచేటట్టుగా మరి మన అధికారులు తెలియజేశారు. రైతు సోదరులు కూడా ఇవన్నీ పాటించి మరి తక్కువ ఖర్చుని ఈ తక్కువ ఖర్చు ద్వారా మరి ఎక్కువ లాభాలు పొందేటట్టుగా చేసుకోవాలి. మరి రైతులందరూ మరి మన ఆర్బీకే వ్యవస్థ రావటం ద్వారా మరి మన గ్రామాల్లోని అధికారులందరూ ఇక్కడికి రావటం మరి వారి సూచనలను చేయటం కూడా కనుక మరి ప్రభుత్వం వారు కూడా మనకి మంచి సహకారం అందిస్తున్నారు. అంతేకాకుండా మన ఈ సాగు మొత్తం కూడా మరి ఉచిత విద్యుత్ మీద మనం ఆధారపడి ఉన్నటువంటి వాళ్ళం. మరి ఆ విధంగా ఏర్పాటు చేస్తున్న ప్రభుత్వానికి జగన్మోహన్ రెడ్డి గారికి కూడా ప్రత్యేకమైన ధన్యవాదాలు. కనుక రైతులందరూ మరి వైద్య అధికారులు సూచించినటువంటి సూచనలు పాటించి యువతలో క్రమశిక్షణ నైతిక విలువలు లోపిస్తున్న సమయంలో ప్రతి కళాశాలలో ఎన్సీసీ ఉండాల్సిన అవసరం ఉందని చీరాల ఇంజనీరింగ్ కళాశాల కార్యదర్శి కొలి రవికుమార్ పేర్కొన్నారు. ఎన్సీసీ దినోత్సవం సందర్భంగా ఎన్సీసీ అధికారి హరీష్ ఆధ్వర్యంలో చీరాల ఇంజనీరింగ్ కళాశాలలో ప్రత్యేక కార్యక్రమాలు నిర్వహించారు. ఎన్సీసీ విద్యార్థులు దేశానికి వెన్నుముక వంటి వారని రవికుమార్ అన్నారు. ఇంజనీరింగ్ కళాశాలలో ఎన్సీసీ ఉండడమే అరుదైన విషయమైతే అందులో తమ విద్యార్థులు అద్భుతంగా రాణించడం హర్షణీయమన్నారు. తమ కళాశాలలో చదువుతో పాటు ఎన్సీసీని ప్రోత్సహిస్తున్నట్లు తెలిపారు. భవిష్యత్తులో ఎన్సీసీకి కేర్ ఆఫ్ అడ్రస్గా చీరాల ఇంజనీరింగ్ కళాశాలను తీర్చిదిద్దుతామని తెలిపారు. ప్రతిభ చూపిన విద్యార్థులకు పథకాలు అందజేశారు. ఈ కార్యక్రమంలో ప్రిన్సిపల్ డాక్టర్ పి రవికుమార్, పారిశ్రామిక విద్యావేత్త చావ లక్ష్మీనారాయణ, పారిశ్రామికవేత్తలు అడుసుమిల్లి జగదీష్ బాబు, వి సాంబశివరావు, వాసుదేవరావు పాల్గొన్నారు. వార్తలు ముగించే ముందు హెడ్లైన్స్ మరోసారి. జ్యోతిరావు పులేకు నివాళులు అర్పించిన మున్సిపల్ చైర్మన్ జంజనం శ్రీనివాసరావు. టీడీపీ ఆధ్వర్యంలో జ్యోతిరావు పులేకు ఘన నివాళి, పాల్గొన్న టీడీపీ ఇన్ఛార్జ్ ఎంఎం కొండయ్య. బీసీ సంఘాల ఆధ్వర్యంలో జ్యోతిరావు పులేకు ఘన నివాళి.
చీరాల శ్రీ గంగా భ్రమరాంబ సమేత మల్లేశ్వర స్వామి దేవస్థానం భూమి అన్యాక్రాంతంపై అధికారులకు ఫిర్యాదు. చీరాల మండలం కావూరివారిపాలెంలో ఉద్యానవన శాఖ ఆధ్వర్యంలో తోటబడి కార్యక్రమం. చీరాల ఇంజనీరింగ్ కాలేజీలో ఎన్సీసీ దినోత్సవ వేడుకలు. ఎన్సీసీ అధికారులతో పాటు పాల్గొన్న కళాశాల సెక్రటరీ కొల్లి రవికుమార్. ఇవి బులెటిన్ విశేషాలు. మరో బులెటిన్లో మళ్ళీ కలుద్దాం. చూస్తూనే ఉండండి డిఎన్ 5 న్యూస్.